One of the best vocalists in Korea, musical actor, performer, slash artist, we have Kim Jun-su in the studio. 오늘 저희 사운드 K-1 별은 바로 최강의 보컬리스트, 최고의 뮤지컬 배우, 언제나 무대 위에서 완벽한 아티스트 김준 씨와 함께합니다. 반갑습니다. 네, 안녕하세요 여러분. 김준수입니다. 반갑습니다. Hello, hello. Wow, thank you for coming into our studio. Can you say hello to all our SoundK listeners all over the world? 지금 보이는 라디오를 함께하고 계신 전 세계 SoundK 청취자 여러분들께 인사 부탁드립니다. 네, 안녕하세요. SoundK 청취자 여러분. 네, 오랜만에 이렇게 또 인사드리게 됩니다. 네. 제가 뭐 한국에서 활동만 하지 요즘 많이 또 해외에 이렇게 갈 일이 사실 없었는데 또 이렇게 라디오를 통해서 네 또 사운드K를 통해서 이렇게 팬 여러분께 인사드릴 수 있어서 너무나 기쁘게 생각합니다. 네, 반갑습니다. 반갑습니다. Yes, he's been very busy here in Korea. He hasn't been doing a lot of foreign promotions, but he is happy to say hello to all his fans all over the world. Is it your first time on Arirang Radio? 혹시 저희 아리랑 라디오는 처음이신가요? 제 기억으로는 아마 처음일 거예요. 네. 와우, 영광입니다. 아우, 제가 영광입니다. Wow. And when we, you know, told everyone that you were coming out, so many fans sent in messages and questions, etc. 저희가 김준수 씨가 나온다는 예고를 하자마자 진짜 전 세계에 있는 많은 팬분들이 메시지도 보내주시고 너무 빨리 만나고 싶다고 그렇게 많이 보내주셨어요. 혹시 마지막으로 해외 팬들을 만난 거 그럼 언제셨어요? 마지막으로 해외에서 공연을 했었던 작년이죠. 작년 초에 봄에 네. 일본에서 콘서트 했었고 네, 아, 또 여름에 팬미팅이 한번 있었네요. 네. 그때도 일본인가요? 네네. 근데 일본 이외에는 네, 가지 못해서 좀 죄송스럽게 생각하고 있습니다. 아닙니다. so he says the last time he was in Japan was probably last summer for his fan meeting, but he hasn't seen any other international fans since then. So 일단 새해 복 많이 받으세요. 새해 복 많이 네, 받으세요. 네, 2020이 시작된 지 얼마 안 됐는데 네. 어떻게 새해 좀 시작하셨어요? 저는 요즘 뮤지컬 새로 들어가는 뮤지컬 드라큘라라는 걸 지금 매일 연습하고 있어요. 오늘도 연습하고 오신 거예요? 네, 지금 연습하다 왔습니다. 엄청 피곤하시겠어요. 괜찮습니다. 네, 기쁜 마음으로 달려왔습니다. 와우, 감사합니다. He says he's been preparing for a new musical called Dracula. So he's been practicing every single day for that. And he practiced today as well. And his fans must be very happy today, happy these days because he's been coming out on a lot of variety shows as well. 요즘 누구보다 김준수 씨 팬분들이 가장 행복한 시간을 보내고 계실 것 같은데 예능 프로그램에도 많이 출연을 하고 계시잖아요. 미스터 트롯이랑 네. 공유의 집. 그렇죠? 네, 마닝이라고 얘기하기도 그렇지만 네. 네, 10년 동안 거의 그쵸? 전무하다가 네, 두 개를 네, 이렇게 연달아 하다 보니까 네. 또 생각보다 또 왜 이렇게 요즘 방송에 많이 나가? 네. 그래서 그래봤자 그때 당시 그 얘기를 들었을 당시에 공유의 집 한 개 나갔을 때랑 형 저 그 하나밖에 안 나갔어요 했더니 그런 건데 왜 이렇게 많이 나오는 느낌이지? 이러시더라고요. 네, 아무튼 네, 그래도 행복하게 보내고 있습니다. He says he's very happy because he's been coming out on two shows these days. It's not a lot, but compared to what his fans are used to, he hasn't come out on any variety shows for 10 years. He is, you know, happy to be on it now. And 평소에도 예능 프로그램 많이 즐겨보세요? 예, 저는 TV로 뭐 TV 자체를 많이 보는 편은 아닌데 네. 만약에 보면 예능만 봅니다. 어떤 거 자주 보세요? 원래는 이제 타 방송사 얘기해도 되는 건가요? 네. 그래요? 네. 여긴 됩니다. 여기는 많이 변했군요. 네. 그 라디오스타. 원래는 제가 예전에 무조건 제일 좋아했던 게 무한도전이라는 걸 제 시청을 했는데 즐겨 시청했는데 없어지고 나서는 뭐 라디오스타, 뭐 나 혼자 산다. 네, 요즘 뭐 그 관찰 예능이라고 하나요? 네. 네, 그런 예능 쪽도 많이 보는 것 같아요. 뭐 아내의 맛 등등등. 그래서 예능감이 그렇게 좋으신 거군요. 왜냐면 콘서트나 그런 데 나와서도 팬분들이 너무 좋아하시잖아요. 김준수 씨 토크 타임 이런 거.
네, 아, 네, 뭐, 그래서 그런가 네. 봐요. 예능을 많이 보셔가지고. 어느 순간부터는 노래에 들어가려고 하면은 되게 안 좋아하시더라고요. 토크를 더 계속 하라고. 토크하라고. 네. So he watches a lot of variety shows. He's been, you know, he loves watching them, like Radio Star and I Live Alone and those observant variety shows that they have these days. But yeah, he's been enjoying that, and I think that's the reason why he's so good at speaking and entertaining. And when you watch Mr. Trot, you can see he really enjoys watching people perform, and he enjoys the stage. And he, you know, he's even showed a few tears. 미스터 트롯 그 프로그램 보니까 이제 정말 무대를 즐기고 계시구나라는 느낌도 들었고 눈물을 아, 흘리시기도 네. 하셨던데 오랜만에 하는 예, 예능이잖아요. 그래서 네. 감회가 좀 남다를 것 같아요. 뭐, 어떠세요? 사실, 근데 미스터 트롯 같은 경우는 이제 제가 주인공이 아니고, 거기 이제 참가하시는 트롯을 하러 이제 참가하신 분들이 주인공이라, 사실 뭐, 이제 조연이죠. 약간 서브 역할을 하러 이제 응원을 하러 온 건데, 뭐, 네, 근데 이제 약간 뭐, 짠한 사연이라던가, 특히 이제 이번에 많이 또 화제가 됐던 어린아이들이 노래를 너무나 잘하는데 그 와중에도 이제 뭔가 패스를 하니까 막 할머니, 할아버지한테 막 이렇게 영광 돌리고 막 감사합니다 하고 막 하니까 그런 모습들이 너무 짠하더라고요. 네. 그래서 어쩌다 보니 네, 눈물을 훔치게 되었습니다. So he was very touched by, you know, all the contestants and their stories, the younger kids who come out to compete and etc. and their, you know, behind the stories. So he was very touched, and that's why he shed some tears. I wonder if he enjoys trot usually. 평소에 트로트를 좋아하세요? 듣는 거는 그래도 꽤 즐겨 들었는데, 뭐, 노래를 부르진 않지만, 네, 좋아합니다. 그 요즘은 뭐, 저뿐만 아니라, 이 트로트라는 장르 자체가, 이제 어른분들만 듣는, 우리 부모님 세대들만 듣는 장르가 아니라, 요즘은 뭐, 하나의 R&B, 뭐, 힙합, 그리고 트로트 이렇게 하나의 열거할 수 있을 만한 그런 장르로 된것 같아서, 젊은이들도 즐겨 듣잖아요. 근데 그래서 뭐 저뿐만 아니라 모든 분들이 많이 즐겨 듣고 계시지 않을까 싶습니다. 네. 그러면 평소에 좀 즐겨 부르는 트로트 있으세요? 저는 같이 그 마스터로 참여하고 계신 그 노사연 선생님의 바램이란 노래를 원래 뭐 좋아하기도 하고 많이 들어왔었고요. 뭐 그것뿐만 아니라 요즘 또 EDM이랑 이렇게 접목시켜서 하는 거 있잖아요. 뭐 아모르 파티 뭐 이런 음악 나오면 정말 그 흥이 주체가 안 되더라고요. 네. 좀한 소절 아, 불러달라고 하고 싶은데 어차피 이따가 지니 타임에 트로트 불러달라는 소원이 엄청 많아요. 그래서 아마 이따가 트로트 한 소절을 부르셔야 될것 같아요. 그래서 지금 말고 이따가 지니 타임 때 물어보도록 트로트 하겠습니다. 자신 있는데. 굉장히 많아요. 네, 굉장히 많아요. 그리고 연말에 콘서트도 마무리하셨다고. 네, 28, 29일 양일간 했습니다. 발라드 앤 뮤지컬 콘서트. 네, 매년 연말에 이렇게 하는 콘서트인데 작년에 이제 전역을 제가 군대 전역을 하자마자 새로 한 뮤지컬이 없었어서 그냥 발라드 뮤지컬 콘서트를 안 하고 그냥 기본적인 저의 콘서트를 했어요. 그냥 뭔가 뭐 웰컴백 콘서트 같은 느낌으로 했었는데 올해 이제 거의 약 3년 만에 네, 뮤지컬 발라드 콘서트를 연말에 하게 되었었습니다. Wow, so he has this concert every year at the end of the year, a ballad slash musical concert. But after he got discharged from the army, he didn't participate in any musicals, so he's just been doing regular concerts. But finally, after 3 years, he brought back the ballad and musical concert this year. So which piece did you perform at this one? 이번에는 그럼 어떤 작품을 메인으로 공연하셨어요? 이번에는 뮤지컬 같은 경우는 그 제가 새로 했던 작품을 거의 메인으로 하는데 이번에 엑스칼리버라는 뮤지컬을 여름에 끝냈어서 네, 그 뮤지컬 이번에 뮤지컬 발라드 콘서트에서 뮤지컬 부분에서는 엑스칼리버 곡들로만 채웠었어요. 원래는 기본 원래 메인은 있지만 다른 곡들도 이렇게 같이 했는데 이번에는 엑스칼리버만으로도 충분히 그 시간이 할애가 잘 돼서 네. 뮤지컬 엑스칼리버로 메인으로 했습니다. So he sang all the songs from Excalibur, the most recent musical piece that he was a part of, and he filled up the concert with the songs from there. And
He has a nickname of fan lover. I mean, they call him Pembabu in Korean, but he's just really obsessed and he has this love for his fans. And he has his own nickname for his fans these days, and it's called Byeon. 김준수 씨가 팬바보로 유명한데 요즘 팬분들을 부르는 준수 씨만의 애칭이 있다고 들었어요. 팬분들을 미연이라고 부른다고. 미연이는 누구예요? 아니 이게 그 모 방송 그 앱 방송이라고 해야 되나요? 네. 그 SNS 방송을 하다가 저도 모르게 그냥 뭔가 이제 약간 상황극을 한 거죠. 네. 그래서 뭔가 이렇게 국자의 먹방 같은 걸 했었는데 네. 그 주면서 누군가 이름을 지칭하고 싶어서 그냥 네. 순간 뭐 김미연 뭐 이런 네. 이름이 순간 떠올라서 미연아 뭐 먹어라고 했나 아무튼 뭐 그런 비슷한 얘기를 했어요. 네. 그런데 이때부터 이제 팬분들이 우리 모두가 미연이 됐다. 아. 저도 근데 그걸 까먹고 있다가 이번에 네. 콘서트 하면서 알게 됐어요. 아 그러면 미연이 이전에는 어떤 호칭 따로 있었어요? 뭐가 있지? 저는 잘 그냥 팬분들 그냥. 제가 부르는 애칭은 네. 팬분들. 아 그냥 팬분들. 네, 여러분들 뭐 이렇게 애칭을 했던 것 같은데. 덩어리라는데요? 아, 근데 제가 외칭하진 않고요. 아, 제가 덩어리라고 표현을 하진 않고 네, 팬분들끼리 이제 뭐 그렇게 표현을 한 것 같더라고요. So he was just on a program and he was thinking, he was doing like an enactment of a situation and he was thinking of a girl name and he came up with Myeon. So all his fans were like, my name is Myeon, we're all Myeons. So yeah. 아, 근데 실제로 미연이라는 이름을 가진 팬분들은 진짜 너무 설렐 것 같은데. 아. 혹시 미연 이름을 갖고 계신 팬을 만나보신 적 있어요? 기억은 안 나네요. 뭔가 있을 것 같은데 분명히 있을 것 같아요. 네, 아마 팬분들 중에 네. 계시지 않을까요? 한두 그쵸. 분이라도? 그쵸. 네, 그렇지 네. 않을까 싶습니다. 뭐 미연이 이름이 그렇게 막 특별한 이름은 아니니까 그렇죠? 그래도 그러니까 뭐 특별한 그런 표현이 잘못됐네요. 흔한 이름이라고 할 수 있으니까. 네. 예, 예, 그렇죠. So yes, there might be some fans whose name is Myeon. So they might be really happy because he's always saying Myeon. 아, 아까도 댓글에 미하, 미연이들 하이, 짧게 미하라고 많이 적어주셨거든요. 미하. 한번 미하 해주세요. 미하. 아, 알겠습니다. All right, so for the first performance today, he prepared something for us. 오늘 이제 저희를 위해서 특별히 라이브를 준비해 주셨다고 들었어요. 네. 어떤 노래죠? 이 노래는 제가 사실 여러분께 좀 죄송한 부분이 있는데 왜죠? 이번 작년 연말 콘서트 얼마 전에 네. 끝났었던 콘서트에서 사실은 공연 전날까지만 해도 네. 그 큐시트에 있었던 곡이었어요. 네. 근데 너무 곡이 많아서 네. 이게 시간상 너무 루즈해질 수 있겠다 싶어서 뺐던 곡이기도 해서 그 아쉬운 마음에 이 곡을 콘서트에서는 안 불렀지만 이 라디오에서 부르려고 갖고 왔는데 네. 노래 제목 얘기해도 되는 네. 건가요? 꼭 어제라는 곡입니다. 네. Just Yesterday. 아, 네. 이 곡은 그럼 혹시 앉아서 부르실 건가요? 네, 저기서. 그러면 준비해 주시면 감사하겠습니다. 알겠습니다. So he prepared a special song for us. He wanted to sing this song at his most recent concert, and it was on the cue sheet till the day before. But since there were too many songs, they ended up having to cut one song out, and this is the song. So to make up for it, he prepared it for us here. So we are going to take a listen to that. 혹시 준비되셨나요? 네, 됐습니다. All right, this is 꼭 어제, just yesterday. 꼭 어제였던 것 같아 바래지 않는 감싸주고 싶었는데
오히려 너의 작은 어깨에 내가 기대쉴 곳을 내가 할 수 있는 약속을 초라한 나의 진심을 겨우 이런 것뿐이야 그대와 함께 늙어가고 싶어요 흰머리조차도 그대 멋질 테니까 세월 앞에 놓인 모든 게 희미하게 흐려지고 기억도 무뎌질 때 내 곁에 그대의 빈자리 있음을 잊어버리지 마 그러지만 않게 해요 이렇게 너의 앞에서 기다려 달란 말 못해 입술 깨무는 내가 아무 말도 못할 것도 알고 있던 듯 가만히 웃어주는 내게 내가 할 수 있는 고백은 서글픈 나의 진심은 겨우 이런 것뿐인데 그대와 함께 걸어가고 싶어요 끝이 없는 길을 두 손을 맞잡고 세월 앞에 놓인 모든 게 희미하게 흐려지고 기억도 무뎌질 때 내 곁에 그대의 빈자리 있음을 잊어버리지 마 그러지만 않게 나를 전부 다 줬지만 아깝지 않았다 말하지 못한 게 난 가슴 아파 그대와 함께 늙어가고 싶어요 이 삶을 다 써도 우리에겐 짧을 테니 라이브였습니다. 감사합니다. 지금 댓글이 네네. 너무 많이 올라오고 있어가지고 지금 아직도 그 덩어리 얘기 댓글들이 올라오고 있어요. 네네. 지금 너무 밀려가지고 이게 막 몇 개씩밖에 안 올라오니까 지금 저희 여러분들 지금 저희한테 보이는 댓글들은 아직도 덩어리 그때 토크의 댓글이거든요. 네, 너무 많이 올라오니까 네네. 근데 하여튼 메시지를 좀 읽어보도록 하겠습니다. 라이브에 대한 댓글은 그러면 한 20분 뒤에 올라오겠고
있군요. 아, 그 정도. 네, 이런 적은 처음이에요. 근데 지금 너무 많이 올라오고 있어가지고 여러분 라이브 잘 들으셨죠? 지금 밖에서 밖에서 이제 준슬 씨 팬분들도 이제 다들 너무나 좋아하시네요. 아, 진짜 준슬 씨 보러 오신 거예요. 아, 감사합니다. 오케이. 오늘 댓글이랑 메시지들이 너무 많이 왔는데 혹시 오늘 저희 그 지니 타임 한다고 들으셨나요? 네, 음흠. 와서 들었어요. 아, okay. So we will have a genie time today. Also, the comments on the YouTube chat, there are just so many right now that it's lagging. So the comments that we are seeing right now is from the talk about their fandom name from long time ago. So we are not seeing the feedback to the live right now. But anyways, we are going to get started. 진짜 콘서트, 준수 씨의 콘서트에 가면은 팬분들이 가장 기대 하고 기다리는 코너가 지니 타임이라고 들었어요. 네. 이거는 언제부터 시작하신 거예요? 저도 사실 이게 어떻게 시작됐는지 정확한 뭐 날짜와 정확한 공연장 기억까지는 안 나는데 네. 제가 생각하기로는 일단 일본에서 공연을 했을 때 네. 제가 물론 뭐 일본어를 뭐 어느 정도 구사는 할 줄 알지만 뭐 사실 한국어만큼 그렇게 잘을 하지 못해서 네. 그 시간들을 어떻게 재밌게 해드릴 수 없을까 고민을 하다가 뭔가 소원을 들어드리면 네. 뭔가 여러분들이 재밌어 하시면서 나의 부족한 일본어도 잘 넘길 수 있지 않을까. 아. 뭐 너무 안 그러면 정말 일본어 실력만으로만 이 그쵸. 시간을 또 이렇게 흘러보내야 되니까 그럴 자신이 좀 없어서 시작했던 건데 와우. 이게 어떻게 하다가 콘서트에서 네, 한 번도 빠짐없이 하게 됐고 어떻게 더 라디오에서도 지금 하게 그러니까요. So he started this genie time in at his Japan concert because his Japanese, even though he's good, he's not as fluent as he is like he is in Korean. So he was like, oh, how can I, you know, give them a good time and show them a good time and you know, also do something that they would like. And he started this, so he's been doing this at every concert. 그럼 여태까지 조금 소원들 들어주신 것들 중에 가장 기억에 남는 소원 있어요? 너무 지금까지 꽤 오랜 시간을 네, 공연을 많이 했고 많은 지니 타임이 있어서 네. 기억은 잘 안 나는데 뭐 좀 당황했던 거는 네. 그 디즈니랜드에서 흘러나오는 노래라고 해야 되나요? 네. 근데 그 음악을 그냥 틀어주더니 네. 그냥 무턱대고 춤을 추래요. 디즈니 노래예요? 예예 뭐. 네, 그렇죠. 네. 그 디즈니랜드 무슨 뭐 뭔지 모르겠어요. 아직도 모르겠어요. 그게 뭐 할 때 나오는 건지 모르겠는데 네. 그게 광고 음악인지 아. 아니면 뭐 이렇게 행차를 할 때 그걸 뭐라고 하죠? 행차를 하는 거. 퍼레이드. 네, 그죠. 퍼레이드. 네, 네. 네, 퍼레이드 할 때 나오는 음악인지 저도 잘 아직까지도 모르겠는데 그 정체불명의 음악을 그것도 엄청 길어요. 네. 끝나지도 않는 음악에 그 치어리더들이 쓰는 그 술 같은 거 있잖아요. 네. 그거를 쥐어주고 그냥 해봐. 뭐 이런 느낌이잖아요. 사실 이런 게 매번 한 번씩 있는데 가장 고민이 되고 뭔가 가장 와 이거 어떻게 돼? 난감한 네. 그런 거지만 또 어떻게 또 지나고 보면 네. 또 가장 재밌는 그런 시간. 그래서 하셨어요? 그 네. 아. 어떻게 하다 보니까 또 미쳐서 하고 있더라고요. 아, 너무 궁금하네요. So when he was in Japan, he got a wish. It was for him to dance to a Disney song. And yeah, he said the most memorable one was that. 지금 댓글들, 라이브 대한 댓글들이 조금 올라왔는데 Rainy from Taiwan says amazing live performance. 대만에서 라이브 퍼포먼스 amazing 하다고. 네. 대만도 나가고 있나요? 네, 전 세계 나가고 있습니다. Oh my god. Oh my god. 영어로 자 짧은 영어로 오마이갓밖에 네 알겠습니다. Siska from Indonesia says wow lovely singing Junsu and OMG YouTube chat and VLive is on fire so I can't see any sound K-fam there. I don't know with the message board either. Maybe my message will drown. 인도네시아에서도 wow lovely singing Junsu. Wow. 인도네시아 네 야, 인도네시아를 가본 적이 없는 것 같네. 진짜 정말요? 아마 제 기억에 맞다면 없는데 가고 싶네요, 인도네시아. Yeah, he really wants to go to Indonesia. He's never gone. Okay. 그러면 이제 지니의
시간이 있겠습니다. 지니 타임 시간이 있겠습니다. 일단 제가 먼저 하나 골라볼게요. 여기 이제 메시지 보드 보시면 네네. 이게 많이 있잖아요. 밑에 이제 네. 10페이지까지는 있는데 아마 10페이지 넘어갔을 거예요. 그래서 제가 한번 찾아볼게요. 정채영 이모님이 정채영 님이 아모르 파티 노래 춤과 흥을 뽐내주세요 라고 하셨네요. 아니 소원을 이제 안 들을 수도 있나요? 그런 적은 없죠. 나 근데 후렴밖에 몰라요. 네 후렴 이제 곧 나옵니다. 더 신나신 것 같은데? 와 감사합니다. 감사합니다. Okay, so that was the first wish. 혹시 마음에 드는 소원 찾으셨나요? 뭐가 있을까요? 항상 소원이 사실 마음에 든 적이 없어가지고 매번. He's never had a wish that he liked. 너무 많네요. 혹시 노래 예. 라이브로 듣고 싶다는 소원이 되게 많네요. 노래 그렇죠. 아무래도 더 라디오다 보니까. 네. 그러면 노래를... 이거 한번 읽어볼게요. 몬드1210님 한국에서 보냈네요. 안녕하세요 준수 오빠. 세상에나 정말로 제 소원이 뽑힌 건가요? 이럴 수가 믿을 수가 없어요. 유유 저를 뽑아주시다니 기절할 뻔했어요. 유유 TV와 콘서트 무대 심사위원회 아리랑 라디오까지 접수하며 바쁘신 나날을 보내시는 오빠에게 제가 부탁드릴 소원은 다름이 아니라 지난주 카리스마 넘치는 트로트 심사위원의 모습을 보며 저도 모르게 준수 오빠가 부르는 트로트 한 소절이 너무나 궁금해지는 거였어요. 실례가 되지 않는다면 짧게나마 불러주실 수 없을까요? 올해로 10년째 언제나 응원하고 있는 팬이에요. 2020년도 새해 복 많이 받으시고 제 소원을 들어주셔서 감사합니다. 준주 요정님. 아 근데 제가 가사를 네 어떤 곡이요? 제가 가사 찾아드릴게요. 네? 어떤 가사가 필요하세요? 뭐가 있지? 뭐 바램. 근데 저도 사실 이걸 불러본 적은 없는데. 괜찮습니다. 바램. 근데 또 이게 지니 타임이 실패도 많이 하거든요. 그렇죠. 또 그런 리얼한. 괜찮습니다. 실패라는 건 없습니다. 여기 찾았네요. 여기 있습니다. I found the lyrics for him. 감사해요. For a trot song. 네, 준비되시면 whenever you're ready. 네. He's gonna sing a trot song for his fans. He's looking at the lyrics right now. 저희가 사실 트로트를 불러지는 못하는데 그냥 뭐. 네. 어느 날 갑자기 세월의 한복판에 덩그러니 혼자 있진 않겠죠. 큰 것도 아니고 아주 작은 한마디 지친 나를 안아주면서 왜 발라드가 되는 것 같지? 제가 연습을 좀 해서 네 기대하겠습니다. 듣기만 했더니 잘 못하겠네요. 네. 좋아하는 노래였다라고 네, 그래도 그냥. 좋았습니다. 식은땀이 나네요 갑자기. 혹시 또 마음에 드시는 마음에 안 드시죠? 다른 소원 혹시 있을까요? 또 이제 오늘 들어주실 수 있는 소원 뭐가 있을까요? Guys, so many wishes and so many messages today. Thank you everyone for sending them in and sorry we can't send everything.
너 아니 읽는 게 너무 오래. 이게 생각보다 쉽. 또 영어까지 써서 더 어렵네요. 저도 지금 열심히 보고 있습니다. 김진이 from Korea says 팬들이 원하는 지니 타임과는 다르게 오빠가 해주고 싶은 거나 반대로 팬들이 해줬으면 하는 게 있나요? 저는 근데 뭐 라디오니까 그냥 노래 뭐한 소절 부르는 게 네. 가장 괜찮지 않을까 싶은데 마지막 한소 남은 거죠? 네? 예? 저희는 한 다섯 개. 예? 아니 근데 이게 제가 또 룰을 정확하게 하는 게 네. 이 지니 타임이라는 네. 지니가 몇개 손을 들죠? 아, 진이요? 세 개요. 그쵸, 네. 그거죠. 아, 그럼 세 개. 네. 원래 그런 콘서트에서도 세 개만 하세요? 아, 그럼요. 저 그럼 몰랐어요. 이제 가끔 이제 느낌이 좋을 때, 아, 저는 한 10개 하는 줄 알고 막 아우, 아니, 던졌죠. 아니, 아우, 그러지 와우. 않습니다. 이게. 어쩌면 그러기 좋지? 때문에 이제 또, 아, 끝사랑. 아, 아. 맞아요. 제가 이걸 얼마 전에, 작년에 커버를 했었는데, 오. 이거를, 그러면, 좀 가사가 또 뭐나. 김범수 선배님의 끝사랑. 네, 조금. 뭐, 그대, 오직 그대만이 내 첫사랑, 내 끝사랑, 지금부터 한마디 그대만이 영원한 내 사랑. 원래 세 개지만 원래 네개 하는 거라는데요? 예? 지니 타임? 아, 그게 이제 기분이 좋을 때. 아, 오늘 기분 좋으시잖아요. 그렇죠? So happy. So happy. 그러면 하나 더 미친 마지막으로 가겠습니다. 천사 씨아 님이 예쁜 척 해주세요 라고 하셨습니다. 이거 여기요? 네. 아, 천사 씨아를 하는 거예요. 천사 씨아가 뭐죠? 아, 그눈좀 감아주시면 안 돼요? 할수 있는데. 네, 눈 감을게요. 아, 제가 이거 20대 땐 잘했는데, 네. 30대가 되니까 좀 힘드네요, 할 네, 때마다. 천사 시야. What 아니, is 저, angel 시야? 뭐, 소원이니까. 네. 아니, 네? 네. 눈 감아주셔야 돼요. 제가 진짜. 와우! 정말 천사 같았어요. 알파고 아니시죠, 지금? Oh, very angelic, angelic. 와, 네 개나 소원을 어우, 들려주셨습니다. 노래할 때부터 감사합니다. 식은땀이 더 나네요. 네. 얼마 만에 하신 거예요, 이거? 천사시야. 이번 콘서트 때 했었나? 안 아. 한것 같은데, 왠지. 네, 좀, 네. 근데 더군다나 라디오에서 이렇게 해본 적은 없었던 것 같네요. 네. 네. 팬분들이 엄청 좋아하실 거예요. 엔젤 씨야. 그랬으면 네. 좋겠네요. 알겠습니다. 지니 타임 소원 들어주셔서 너무나 감사합니다. 감사합니다. Thank you for granting our wishes. Of course, when you talk about Kim Jun-soo, you can't forget about the musicals. He's been doing musicals for 10 years now. 이제 김준수 씨 하면 뮤지컬을 빼놓을 수 없죠. 벌써 뮤지컬을 시작한 지 올해로 10년이 되셨다고. 예, 올해 10주년이고, 와우, 네, 10주년 감사합니다. 축하드립니다. 네. 그래서 2월 1일 날, 네. 또, 원래는 생각을 안 하다가, 뭔가 저 혼자만의 뭔가 그런 파티나 이렇게 끝내기에는 너무 사실 이 뮤지컬이야말로 팬 여러분들 덕분에 이렇게 버텨올 수 있었고, 열심히 해올 수 있었던 부분이라, 네. 그래도 조금이나마 감사함을 표현할 수 있는 그런 자리를 마련을 해야 될것 같아서 2월 1일 날 팬분들과 함께 이렇게 좀 축하할 수 있는 자리를 네, 하게 되었는데 그때 와우. 네, 뵙도록 하겠습니다. 또. Wow, he's gonna have a fan meeting with his fans to celebrate his 10th year anniversary of starting musicals. 지금까지 너무 수많은 작품들을 하셨지만 혹시 몇편 정도 되는지 혹시 알고 계세요? 횟수로는 사실 그 작품마다 뭐 재연, 사면 이렇게 올려서 잘 모르겠고 네. 일단 모차르트, 천국의 눈물, 엘리자벳, 디셈버, 드라큘라, 데스노트, 도리안 그레이, 엑스칼리버 아마 8개?
Wow. 맞겠죠. 네, 아마 맞을 겁니다. Around 8 musical productions so far. Of all the characters that you played, which one do you think fit you the most? 그럼 작품을 하면서 나랑 가장 잘 맞았다 하는 캐릭터가 혹시 있었는지 궁금해요. 근데 이건 뭐 사실 제가 평가할 수 있는 부분은 아니라서 네. 얘기하기가 좀 조심스러운데 팬분들이 좀 좋아해 주시고 가장 좋아해 주시고 또 관계자분들께도 가장 좀 좋은 호평을 받은 거라고 치면 뭐 흥행성, 작품성 다 같이 네. 고려했을 때 네. 데스노트랑 엘이라는 캐릭터와 뮤지컬 엘리자벳에서 토드라는 캐릭터와 이번에 하게 될 드라큘라 어찌 않았나 싶습니다. Oh, so he chose his characters from Elizabeth, Death Note, and Dracula as the three characters that fit him best. 그래서 요즘 열심히 연습하고 계신 드라큘라 뮤지컬이 언제부터 시작하죠, 그러면? 2월 11일부터. Oh, 네. The 11th of February. 네. Oh. 샤롯데 시어터에서 하게 됩니다. In the Charlotte Theater. So yeah, he is selling out all the tickets so far, and he is performing this again after 4 years. 원래 드라큘라에 초연을 하셨잖아요. 네네. 그러면 4년 만에 또 이 작품을 선택한 이유가 있나요? 그러니까 드라큘라를 하면서 저 또한 무대에서 하면서 물론 모든 작품 매회 행복했지만 또 그 크기가 조금씩 다르거든요. 네. 근데 저는 드라큘라를 하면서 가장 행복했었던 것 같아요. 그리고 뭔가 좀 모든 그런 제가 하고자 하는 그런 실루엣과 뭐 미장센이라고 해야 되나? 그런 것들을 다 표현할 수 있는 그런 작품이기도 했고 작품성이나 혹은 그런 뭐 세트부터 그런 다양한 그런 부분 복합적인 부분들이 많이 좀 제 자신에게도 그리고 관객분들에게도 충족시켜 줄 수 있는 작품이라 네. 또 안 할 이유가 없었어요. 네, 안 할 이유가 없었고 네, 사실 이게 초연, 재연 그리고 사면까지 세 번 올려서 제가 세 번 다 이제 올라가게 된 건데 사실 드라큘라만큼은 가능한 한 계속 함께 하고 싶다라는 마음이 정말 들 정도로 제가 정말 애착하는 작품입니다. He loves this piece so much. He thinks it's the most. He was the most happy when he was performing this at this musical. 저뿐만 아니라 뱀파이어 걸스라는 분들과 네. 또 다른 또 우리 배우분들과 네. 그 조나단이라는 캐릭터가 같이 네. 이루어지고 엄청난 세트와 함께 맞아요. 조명과 그 함께 하기 때문에 봤어요. 프레스콜 영상. 그래요? 네. 네, 그래서 네, 직접 공연장에 와주셔서 봐주시면 더 좋을 것 같습니다. 네, 근데 다 공연장에서 보고 싶은 분들이 정말 많을 것 같은데 그걸로 유명하시잖아요. 티켓 바로 매진되고 진짜 티켓 구하기가 엄청 힘들잖아요. 근데 근데 2차, 3차 이번에 좀 기간을 또 길게 해서 다행이네요. 그래도 네, 아마 보고자 하신 분들이 볼 수 있을 겁니다. 네. 네. Guys, 네. he will be able to see this live if you attend the musical that he's performing. So yeah, guys, make sure to check it out, even though his tickets do get sold out instantly. 저희가 오늘 준비한 게 너무나 많고 댓글들도 너무 많고 그러는데 네네. 저희가 이제 인사할 시간이 그러게요. 다가왔어요. 근데 충분히 지금 많은 걸 한 것 같아서 더 많을 필요가 없을 것 같은데 아니요. 한 4시간은 더 해야 돼요. 뭐가 지금. 더 많다고 하는 게 제가 지금 사실 약간 소름이 돋았는데 예. 그래도 뭐 예. 가득 그래도 지금 주어진 시간을 잘 채운 거 맞죠? 너무 즐거웠습니다. 귀도 너무 즐겁고 너무 다행입니다. 너무 행복했습니다. 감사합니다. 네. So yeah, it is time to say goodbye already. It just flew by so fast. We had so many things prepared, but unfortunately, it is time to go. 그럼 마지막으로 팬분들께 한마디 해주세요. 네, 제가 요즘 공연 준비하고 있고. 뭐 매년 해왔던 공연 뭐 스케줄 하고 있었지만 또 작년에 연말에 끝나기 전에 또 방송으로 그리고 올해 시작하자마자 또 1월 1일 날 또 다른 방송으로 이렇게 여러분께 인사드리게 되어서
저 또한 뭔가 조금이나마 여러분들이 웃을 수 있다는 거, 저로 인해서 웃을 수 있다는 점에 제가 너무나 또 감사한 작년이었고 또올한 해로 시작이 되지 않았나 싶어요. 그래서 사실 이렇게 할수 있었던 건 지금까지 또팬 여러분들과 또 저를 오늘도 이렇게 청취해 주시는 분들의 응원과 그런 메시지들이 저에게 도달했기 때문에 제가 이렇게 지금까지 또잘 버텨서 해올 수 있지 않았나 싶었고, 앞으로도 뭐 이렇게 오늘 아리랑에서 불러주셔서 너무 감사한데, 네, 또 이렇게 불러주시면 또 자주 찾아뵐 수 있으면 좋겠고, 네. 정말요? 정말이죠? 다음에 또 나오실 거죠? 그럼요. 네, 알겠습니다. 기억할 거예요. 네, 뭐 계속 불러주세요. 네, 네, 알겠습니다. 준비되어 있습니다. 신인의 마음으로, 네, 초심으로 돌아간 김준수입니다. 조심해야겠다 말이야. 네, 알겠습니다. 알겠습니다. Thank you so much. He said it's thanks to his fans that he is able to be here today, and he thinks he has a great start to the new year. And I had so much fun as well. My ears were blessed. And before I go, guys, the answer to today's quiz was number three, Eric Nam. And the last song for today is 눈이 오는 날에는, When It's Snowing by 준수. And this has been yours truly, DJ Ash. Shine on, loves. 감사합니다. 감사합니다.